জবানের হেফাজত। এই জুমার মইধ্যে আলোচনার বিষয়বস্তু অইলদে জবানের হেফাজত। আল্লাহ আঁরা প্রত্যেকরে এক্কান জবান দিয়ে, বাকশক্তি দিয়ে হতা হইবার। বাকশক্তিত্তুন পৃথিবীত বড় নিয়ামত পৃথিবীত আর হনো কিছু নাই। উগ্গা মানুষ আত ঠেং বেয়াক্কিন ভালা, চোগও ভালা, নাকও ভালা, গালও ভালা, জিব্বাও আছে, কিন্তু মাতিত ন ফারে, বাকশক্তি নাই। বোবা বানাইয়ে। তইলে ইতে দুনিয়াত থাইরও ন থাকনর মতো, শান্তি নাই। নিজর মনর ভাব প্রকাশ গরিত ন ফারের, আরেকজনে প্রকাশ গরের দে ইন উনের। তবে নিজর মনর ভাব প্রকাশ গরিত ন ফারের। আল্লায় বাকশক্তি ন দে। তো বাকশক্তি এন অইলদে আল্লাহর এক্কান বড় নিয়ামত। জানোয়ার অল যারা আছে, হায়ওয়ান, গরু, ছঅল, ইতারারে আল্লায় বাকশক্তি ন দে। বুদ্ধি কিছু আছে। গরুর সাম্মে কুরর বালদি লই গেলে গরু দুঁরি আইয়েরে হায়, বুদ্ধি আছে দে আইদ্দে। বুঝত আইস্যে নে? তইলে কিছু বুদ্ধি গরুরেও দিয়ে, কিন্তু বাকশক্তি ন দে। মাতিবাল্লাই যে শক্তি আছে, শক্তি এন গরু, ছঅল, আঁস কুররে হতা হঅনর শক্তি এন ন দে, আঁরা আশরাফুল মখলুকাত এতাল্লাই দিয়ে। তইলে জবানর হেফাজত করতে হবে। ভালো জিনিসর মইধ্যে জবান ইয়ান ব্যবহার গইজ্জুম, ফরামর্শর মইধ্যে ব্যবহার গইজ্জুম, ওয়াজত ব্যবহার গইজ্জুম, কোরআন তেলাওয়াতত ব্যবহার গইজ্জুম, জিকির আজকারত ব্যবহার গইজ্জুম, আরগিনত ব্যবহার ন গইজ্জুম। ভালো হামত জবান ব্যবহার গইল্লে জবান ইয়ানে অনরে টানিয়েরে জন্নতত লই যাইবো। সামনে আলোচনা আইবো, হাদিস আইবো, দলিল সহকারে ইনশাআল্লাহ বয়ান গরির। আল্লাহর নবীর উগ্গা হাদিস আঁই বুখারীর রেওয়ায়ত তেলাওয়াত গইজ্জি, "من يضمن لي ما بين لحييه وما بين رجليه أضمن له الجنة"। এ হাদিস খুব গুরুত্বপূর্ণ উগ্গা হাদিস। আল্লাহর নবী উম্মত অলরে গ্যারান্টি দিয়েরে এক্কান হতা হঅর। ইয়ান অইলদে, হদ্দে যে ব্যক্তি দুইয়ান জিনিসর নিশ্চয়তা আঁরে দিবো, আঁই নবীরে দিবো, আঁই ইতারে জন্নতর নিশ্চয়তা দিয়ুম ইনশাআল্লাহ। এক্কান অইলদে, "من يضمن لي ما بين لحييه"। এক্কান অইলদে দুই চোয়ালর দরমিয়ানর মইধ্যে যে জবান আছে, জবান ইয়ান হতা হইবাল্লাই যে শক্তি দিয়ে, জবান ইয়ান যে ব্যক্তি হেফাজত গরিবো, ভালো হামত ব্যবহার গরিবো, হারাপ হামত ন গরিবো, গ্যারান্টি ইয়ান যে ব্যক্তি আঁরে দিবো, ইতারে আঁই জান্নাতর গ্যারান্টি দিলাম। 2 নম্বর, "وما بين رجليه", দুই রানর দরমিয়ানত যে লজ্জাস্থান আছে, লজ্জাস্থানর হেফাজত যে গরিবো, হালাল জাগাত হরচ গরিবো, হারাম জাগাত ন গরিবো, ইয়ানর গ্যারান্টি দিবো, ইতারে আঁই জান্নাতর গ্যারান্টি দিলাম। আল্লাহ পাক রব্বুল আলামিন এই দুইয়ান আমল আঁরারে গরিবাল্লাই তৌফিক দান গরক, আমিন। হাদিস শরীফ গেল। উকবা ইবনে আমের রদিয়াল্লাহু তাআলা আনহু বড় উগ্গা সাহাবী। এই উকবা ইবনে আমের হনো এক সফরর মইধ্যে আল্লাহর নবীত্তে ফুছর গরিল, "হুজুর, নাজাত হন জিনিসর মইধ্যে আছে? জাহান্নামত্তুন নাজাত ফাইয়েরে বিয়স্তত ঢুকনি হন আমলত আছে?" আল্লাহর নবী উকবা ইবনে আমের রদিয়াল্লাহু তাআলা আনহুরে ফরমাদ্দে, "أملك عليك لسانك", তিরমিজি শরীফর রেওয়ায়ত। ও উকবা ইবনে আমের, হন জিনিসর মইধ্যে নাজাত আছে, তুঁই ফুছর গরিলা আঁত্তে, হদ্দে তোঁয়ার জিব্বের মইধ্যে, তোঁয়ার জিব্বের মইধ্যে নাজাত, তোঁয়ার জিব্বেরে, বাকশক্তিরে তুঁই হেফাজত গরো, নাজাত ফাই ফেলাইবা তুঁই। বুঝত আইস্যে নে বা? নাজাত হডে, জাহান্নামত্তুন নাজাত অইলদে বাকশক্তিরে হেফাজত গরন। গুস্সা লাগের হইতো মনে হঅর, সবর গরি ন হঅন। গুস্সা লাগের হইতো মনে হঅর, গাইল দিতো মনে হঅর, মিথ্যা হতা হইতো মনে হঅর, গালি গলাজ গইত্তো মনে হঅর, সবর গরি তাইলে, একবারে জিম ধরি তাইলে, ইয়ানরে হয় দে হেফাজত। উকবা ইবনে আমেররে ফরমাদ্দে আল্লাহর নবী, জিব্বের হেফাজত গইল্লে নাজাত, জিব্বের হেফাজত গইল্লে নাজাত। তইলে সমস্ত গুনাহের মূল অইলদে আঁরার বাকশক্তি জিব্বে। সমস্ত গুনাহের মূল আঁরার বাকশক্তি জিব্বে। যে সমাজত বেশি বেশি মাতামাতি নাই, গালিগালাজ নাই, সমাজ ইয়েন শান্তির সমাজ। যে সমাজত গোস্সা উডিলে গালিগালাজ ন গরে, অজম গরে, ইয়েন অইলদে শান্তির সমাজ। এন্ডিল্লা শান্তির সমাজ আঁরার রামদাসহাট এলাকারে আল্লায় বানাই দক, আমিন হন। জবানের হেফাজত বিষয়বস্তু। জবান ইয়েনর গুরুত্ব হদ্দুর? আঁই আগে হইলম, জানোয়াররে আল্লায় জবান দিয়্যে, কিন্তু বাকশক্তি ন দে। বুদ্ধিও দিয়্যে, বুদ্ধি ন তাইলে ইতে হানা তোয়াই হার কেনে? আঁরারে হয় দে হায়ওয়ানে নাতেক, অইন্য অইন্য জীবজন্তুরে হয় দে হায়ওয়ানে গায়রে নাতেক। ইয়েন মন্তেকর ফলসফা, বিজ্ঞানী অলর কিতাবত লেহা, আরবি কিতাব। হায়ওয়ানে নাতেক মাইনে যিবে চিন হতা বুঝে। গায়রে নাতেক মাইনে যিবে চিন হতা ন বুঝে, হইতো ন জানে। তইলে ফাত্তইক্য, জবানর গুরুত্ব, আঁরারে জবান দিয়্যে, ইয়েন আল্লার বউত বড় এক্কান নিয়ামত। ইয়েন অইলদে 1 লম্বর। আঁরার জীবজন্তুর দরমিয়ানত, আঁরার দরমিয়ানত ফাত্তইক্য অইলদে আঁরারে বাকশক্তি দিয়্যে, ইতারারে বাকশক্তি ন দে। তো বাকশক্তি দিয়্যে দে এতল্লা যারে মনে চায় তারে গালাগালাজ গরিত ফারিবে না? যার মনে চায় তার পরনিন্দা, দুশ্চর্চা গরিত ফারিবে না? ইয়েন অধিকার আল্লায় হনিক্যারে ন দে। নবীরেও ন দে, সাহাবীরেও ন দে, আঁরা সাধারণ উম্মত অলরেও ন দে। জবানর মাইধ্যমে হষ্ট দিয়নি, ইয়েন বউত বড় গুনাহ অইবো। সামনে হইর। এরফরে জবান ইয়েন, আঁর জবান ইয়েন আঁরে অত জান্নাতত লই যাইবো অথবা জাহান্নামত লই যাইবো। আরবির মইধ্যে উগ্গা প্রবাদ বাক্য আছে, "আল-লিসানু জিসমুহু সগীরুন ওয়া জুরমুহু কাবীর।" ইয়ানর মানে কি? ইয়ানর মানে অইলদে জিব্বা ইবে জিসমর দিক দি, শরীলর দিক দি একদম ছোড। জিব্বা ইয়েন ছোড ন না? ছোড। ওয়া জুরমুহু কাবীর, কিন্তু তার অফরাধ বউত বড়। তার অফরাধ বউত বড়। হারাফ জাগাত ব্যবহার গইল্লে অফরাধ ইয়েন বউত ডঁর, এই অফরাধে জাহান্নামত লই যাইবো। জিব্বা হেফাজত গরিত ফাইল্লে জান্নাত। আল্লার নবী গ্যারান্টি দিয়ে না ন দে? উকবা ইবনে আমেররে ফরমাইয়ে দে, তোঁয়ার জিব্বার হেফাজত গরো, হেফাজত গইল্লে জন্নতি। হেফাজত গইল্লে কি অইবো? জন্নতি। 2 নম্বর, জবানর গুরুত্ব হন্ডিল্লা চন, জবান ইয়েন হনো উগ্গা মানুষ কাফের, বুঝিবেন হতা। 70 বছর হায়াত ফার অই গিয়ে, কিন্তু ইমান ন আনে, কাফের। হঠাৎ গরি মরিবার ইক্কিনি আগে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ কলমা ইবা ফরি ফেলাইয়ে, জবান ইয়েন ব্যবহার গরিয়েরে, বাকশক্তি ব্যবহার গরি। জবানর গুরুত্ব বুঝাইদ্দে অনরারে। এই কলমা ফইজ্জে দে 70 বছরর গুনাহ বেক্কিন মাফ গরি দিয়ে আল্লায়। সুবহানাল্লাহ। জবানর গুরুত্ব বুঝিত আইস্যি নে? ইয়ার ফরদিয়েরে জবানর গুরুত্ব বুঝাইতে যাইয়েরে আরেক্কান হতা হঅর। ইয়েন সামনে হইর। 3 নম্বর অইলদে সব হতা, আঁরার যেদিক্কিন হতা আছে বেক্কিন রেকর্ড গরের আল্লায়। কিয়ামতর দিন বেক্কিন 99 দফতর আঁরার সামনে মেলা দিবো আল্লায়, প্রত্যেকর সামনে। আঁরাল্লাই শত শত সাক্ষী আছে, ইন কোরআনত আছে। ইয়াউমাইজিন তুহাদ্দিসু আখবারাহা। জবিনে মাতি মাতি হইবো, হইয়ত গেইয়েরে কি গইল্লাম, ইন হই দিবো। কিরামান কাতিবিনা ইয়ালামুনা মা তাফআলুন। কিরামান কাতিবিন দুয়া ফেরেস্তা আছে, সম্মানিত ফেরেস্তা, যারা লেখে দে, ডাইন হাতত, বাম হাতত। লেইক্কে দে হাতা ইবা আছে না নাই ফাইলিবে। ইবা কম্পিউটারত্তুন ডিলিট গরিত ফাইত্তো ন হনিকিয়ে। এডে দুনিয়ার মইধ্যে ফাইল ডিলিট গরিত ফারে, ক্ষমতা আছে দে, কিন্তু ফেরেস্তা অলে যিন ফাইল রেডি গরের আঁরাল্লাই, ইন আবার ডিলিট গরিবার হনিকিয়াত্তু ক্ষমতা নাই। বুঝি সুঝি ভাবিয়া করিও কাজ, করিয়া ভাবিও না। মরিবার সময় চিন্তা গইল্লে অইতো ন অইবো, আঁই তো বউত গুনাহ গইজ্জি ফাল্লার। হাঁদিলে অইতো ন। এক্কানা ভাবি চিন্তে যেতদিন হায়াত আছে, চিন্তা গরি চলন্নান চাই। তইলে 3 নম্বর অইলদে সমস্ত হতা রেকর্ডর দলিল, সূরায়ে কাহাফ, 17-18 নম্বর আয়াত। আল্লাহ পাকে ফরমাদ্দে, সূরায়ে কাহাফ ইবা 15 নম্বর ফারাত, 12 নম্বর পৃষ্ঠাত্তুন শুরু। 15 নম্বর ফারাত সূরায়ে কাহাফ, 12 নম্বর পৃষ্ঠাত্তুন শুরু অইয়ে, 16 নম্বর ফারাত 4 নম্বর পৃষ্ঠা শেষ অইয়ে। খুলি চাইয়ুন, মিলার না, হনো ভুল হইন্নি। সূরায়ে কাহাফর 17-18 নম্বর আয়াতত আল্লাহ পাকে ফরমাদ্দে, إذ يتلقى المتلقيان عن اليمين وعن الشمال قعيد। হয়তো দুইজন ফেরেস্তা তোঁয়ারার ডাইনে বামে বই রই, হনে হদ্দে? আল্লায়। ইতারা লেহাফরা গরের অবা, বই ন তাহে। এনে উগ্গা শব্দ হ্যাঁ না বাইর গইজ্জো দে, ভালা গইল্লে ডাইনর গলে হের, হারাফ গইল্লে বামর গলে হের। উগ্গা শব্দ বাইর অইয়ে দে শুধু, আল্লাহু আকবার হইয়ুন, ইবা লেহি ফেলাইয়ে। ইনশাআল্লাহ হইয়ুন, ইবাও লেহি ফেলাইয়ে। জাজাকাল্লাহ হইয়ুন, ইবাও লেহি ফেলাইয়ে। অথবা বাথরুমত ঢুকতে লাইগ্গুন, ঢুকিবার সমত বউত কিয়ে গান ন গান না, ইনও লেহি ফেলা। বাথরুমত যাইয়েরে বউত কিয়ে বিড়ি ন হান না, বিড়ি হাদ্দে ইনও লেহি ফেলা। আল্লাহু আকবার। তইলে ما يلفظ من قول إلا لديه رقيب عتيد। হদ্দে মানুষর মুখর মিক্কে ফেরেস্তা দুনুয়া চাই থাকে 24 ঘন্টা। লফজ যিবা বাইর অয়, ইবা সাথে সাথে লেহি ফেলে। লফজ যিবা বাইর অয়, ইবা সাথে সাথে লেহি ফেলে। জবানের হেফাজত। 4 নম্বর অইলদে, কিয়ামতর মাঢত সমস্ত জবান দিয়েরে যেতিক্কিন হতা হইয়ুন, ইন বেয়াক্কিন অনর সামনে রাহিবো আল্লায়। হদ্দে হ কোটি, হ মিলিয়ন হতা হই, ভালা হই নে হারাফ হই, বেয়াক্কিন অবা অনর সামনে মেলা দিবো আল্লায়। দলিল, সূরায়ে কাহাফ, 49 নম্বর আয়াত, খুলি চাইবেন। ইবা অইলদে 15 নম্বর ফারা, 18 নম্বর ফিষ্টাত থাইবো। ووضع الكتاب فترى المجرمين مشفقين مما فيه। আল্লাহ পাকে ফরমার, সূরায়ে কাহাফ 15 নম্বর ফারার 18 নম্বর ফিষ্টাত 49 নম্বর আয়াতত ফরমাদ্দে, ووضع الكتاب, কিয়ামতর মাঢত সমস্ত মানুষ অলর দফতর, আমলনামার দফতর ইয়ান রাহা যাইবো সামনে। فترى المجرمين مشفقين। ওগো আল্লাহর নবী, আঁরার নবীরে হদ্দে, অনে দেকিবেন অফরাধী অলরে আতঙ্ক অবস্থার মইধ্যে, অফরাধী অলরে আতঙ্ক অবস্থার মইধ্যে দেইবে, দফতর সামনে ফঅনর বাদে। ويقولون يا ويلتنا, অফরাধী অলে দফতর সামনে লইয়েরে হইবো, হায় আফসোস, হায় আফসোস, দুনিয়ার মইধ্যে কি গইল্লাম? ما لهذا الكتاب, ইবা হন্ডিল্লা কিতাব, لا يغادر صغيرة ولا كبيرة إلا أحصاها। ছোড গুনা গইজ্জে দে ইয়ানও লেহি ফেলাইয়ে, বড় গুনা গইজ্জে দে ইয়ানও লেহি ফেলাইয়ে। ছোডত্তুন ছোড বিষয়ও ন ছাড়ে, বড়ত্তুন বড় বিষয়ও ন ছাড়ে, বেয়াগ্গিন আখজ গরি ফেলাইয়ে, লেকি ফেলাইয়ে। ইবা হন্ডিল্লা কিতাব, কিতাব ইবা চাই চাইয়েরে আফসোস গইজ্জুম আঁরা হাশরর মাঢত। বুঝতে পারছি না? ووجدوا ما عملوا حاضرا ولا يظلم ربك أحدا। 15 নম্বর ফারার সূরায়ে কাহাফর 49 নম্বর আয়াতর মইধ্যে আল্লাহ পাকে ফরমাদ্দে, ووجدوا ما عملوا حاضرا। হয়তো বা হাশরর মাঢত সমস্ত মানুষ অলরে যেতিক্কিন দুনিয়ার মইধ্যে ভালা হারাফ আমল গইজ্জে, বেয়াক্কিন ইতারা বেয়াগ্গুনে উফস্থিত ফাইবো হাশরর মাঢত। আল্লাহ পাকে ফরমার, ولا يظلم ربك أحدا। ওগো আল্লাহর নবী, তোঁয়ার রবে হনো বন্দা অলরে জুলুম ন গরিবো, ইনসাফ কায়েম গরিবো, ইনসাফর সহিত লেহাইয়ে, এডে হনো ভুল নাই, এডে হনো ভুল নাই, হনো ভুল নাই। আল্লায় হনিকিয়ারে জুলুম ন গরে। জুলুম কিল্লা গইত্তো? বেক্কুনরে বানাই দে আঁই আল্লায়, আঁই জুলুম কিল্লা গইজ্জুম? বেক্কুনরে বানাইয়ে দে হনে বা? আল্লায় বানাইয়েরে আবার জুলুম গরিবো না? ফোয়া উগ্গা জন্ম দিয়্যো না আঁই অনে, ইবার উঅরে আঁই জুলুম গইজ্জুম না? হনোদিন ন। তইলে 4 নম্বর, কিয়ামতর মাঢত সব কিছু হাজের আঁরা ফাইয়ুম। 5 নম্বর, সরি, সুফিয়ান সৌরি রহমতুল্লাহ আলাই বড় মুহাদ্দিস। ইবা ছাত্র অলরে মজলিসত ফরার, কিতাব ফরদ্দে এরি। সুফিয়ান সৌরি রহমতুল্লাহি আলাই হদ্দে ওয়া, তোঁয়ারার উয়ারে হনো উগ্গা মানুষ আছে, যিবাই তোঁয়ারার বাদশারে হবর ফোঁছাই দে, গোয়েন্দা। তইলে তোঁয়ারা কি হতা হইবে নাকি চুপ থাকিবে? ছাত্র অলে হদ্দে, হুজুর, আঁরার হতা যদি বাদশারে ফোঁছাই দের দর হনো গোয়েন্দা বাহিনীয়ে, ভালা হারাফ যিন হইর, তইলে আঁরা চুপ থাইক্কুম, হনো হতা ন হইয়ুম, হনো হতা ন হইয়ুম। ইয়ান কিতাবর মইধ্যে ফরমাদ্দে, لو كان معكم من يرفع حديثكم إلى السلطان। হয়দে ওয়া সুফিয়ান সৌরি ছাত্র অলরে হদ্দে, হয়দে তোঁয়ারার সাথে হনো উগ্গো মানুষ যুদি থাকে দে অয় যিবায় তোঁয়ারার হতা বেয়াগ্গিন বাদশারে ফোঁছাই দিবো, তইলে أكنتم تتكلمون بشيء, ও আঁর ছাত্র অল, তোঁয়ারা হতা হইবা না? قالوا لا, বেয়াগ্গুনে জোয়াব দিয়ে, বাদশা সম্পর্কে আঁরা হনো হতা ন হইয়ুম। সুফিয়ান সৌরি ইয়ার ফর হদ্দে, فإن معكم من يرفع الحديث। হদ্দে ওয়া তোঁয়ারার উয়ারে এমন উগ্গো ব্যক্তি আছে, এমন উগ্গো লোক আছে, তোঁয়ারার প্রত্যেকটা হতা আল্লার হাছে ফোঁছাই দের। অর্থাৎ এগুন অইলদে প্রত্যেকর হাঁদর মইধ্যে দুয়ো দুয়ো ফেরেশতা আছে, হতা বেয়াগ্গিন আল্লারে রেকর্ড গরি আল্লার দরবারত ফোঁছাই দের। খবরদার, জবান দিয়েরে হনিকিয়ারে গালিগালাজ ন গরিবে, জবান দিয়েরে দুশ্চর্চা ন গরিবে, জবান দিয়েরে আরেকজনর বেইজ্জত অইয়ে দে এন্ডিল্লা হনো হতা ন হইবে, যা হইবে ভালা হতা হইবে। সুফিয়ান সৌরি ছাত্র অলরে হদ্দে মেসাল দিয়েরে হই দিয়ে। কি দিয়েরে? উদাহরণ, এক্সাম্পল, মেসাল দি হই। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আমল গরিবেল্লাই তৌফিক দান গরক, জবানরে হেফাজত গরিবেল্লাই। মুখর হতা ইয়ান বউত দামি ওবা। মুখর হতা বউত দামি। জবান আল্লায় বানাইয়ে দে, হতাগিনও দামি। হন্ডিল্লা দামি চঅন। হনো উগ্গো ফোয়া উজুরে আকদ ফরাইয়ে, আকদর মজলিসর মইধ্যে আকদ ফরানর বাদে উগ্গো মহিলারে কবুল গইত্তো হইয়ে। ফর নারী, যিবা হালাল ন আছিল, এন্ডিল্লা উগ্গো নারী, হদ্দে কবুল গইল্লেন না? দুলো সাফে মুখ দিয়েরে হইয়ে দে কবুল করলাম, শুধু ইবা হইয়ে দে জবান দি। জবানর গুরুত্ব চঅন, জবানর হতা ইয়ানর গুরুত্ব চঅন। কবুল গইজ্জে হঅন মত্তন ফর নারী, হারাম নারী ইবা তাল্লাই হালাল অই গিয়ে। এ হতা। কিরে ওবা? হতা। এর ফর দিয়েরে বিয়া গরনর বাদে জবান দিয়েরে হতা বাইর অইদ্দে ইয়ানর গুরুত্ব হদ্দুর বুঝাইদ্দে ওবা। হদ্দে বিয়া গরনর বাদে বউ ইবারে শুধু হইয়ে দে তোরে তিন তালাক অথবা দুই তালাক অথবা এক তালাক, তালাক শব্দ মুখ দিয়েরে বাইর গইজ্জে হতা ইয়ান হত বড় দামি। তারা দুনুজনর দরমিয়ানর মইধ্যে যেই সম্পর্ক আছিল, আফন আছিল, ইয়ান বিচ্ছেদ অই গিয়ে, নারী ইবা ফর নারী অই গিয়ে, বেগানা নারী অই গিয়ে, ইবার লই আর হনো কিছু গরা ন যার। জবানর হতার বেশি গুরুত্ব, বেশি দাম। جراحة السنان لها التيام ولا يلتام ما جرح اللسان। মুখর হতার বড় দাম, ভালা হতা হইলে আল্লার দরবারত দাম ফাইবে, বেহেস্তর দুলো বনিত ফারিবে। হারাপ হতা হইবে, পরনিন্দা গরিবে, গালিগালাজ গরিবে, চিল্লাচিল্লি গরিবে, আল্লার দরবারত তোঁয়ার হনো দাম নাই, সমাজত তোঁয়ার হনো দাম ন থাইবো। ওই মানুষর বেশি দাম সমাজত যিবা হম হতা হয়, যিবা হম মাতে, গিবতত্তুন বাঁচি থাকে, গপ গুজরত্তুন বাঁচি থাকে, ইবার দাম সমাজতও বেশি, আল্লার হাছেও বেশি। আল্লাহ পাক রব্বুল আলামিন অযথা গল্প গুজর গরনত্তুন আঁরারে হেফাজত গরক, আমিন। 5 নম্বর গেল। 6 নম্বর, প্রতিটি কথা আল্লাহর কাছে পেশ করা হয়। প্রত্যেক হতা, এব্বেরে উগ্গো দাড়ি কমা হইয়ুন দে ইয়ানো, দাড়ি কমা হইয়ুন দে ইয়ান সহ অদে অদে আল্লার হাছে পেশ গরা যায়। এতাল্লাই বুজুর্গ অলে গইত্তো কি, কিছু কিছু বুজুর্গর জীবনী লেহা আছে। অনরা বুজুর্গ অলর জীবনী ফইজ্জন না? লাগিলে আঁরে হইয়ুন, আঁই আনি দিয়ুম বই এগুন। দরহার অইলে দেশর বারত্তুন আনি দিবার এদ্দুর গিয়া আছে, আনি দিত ফাইজ্জুম, সমস্যা নাই। হন কিতাব লাগের ইয়ান হইবেন দে শুধু। অমুক কিতাব লাগের হুজুর, ইয়ান হইবেন, আনি দিয়ুম। ইন ফইল্লে ওবা জীবন ফরিবর্তন অইবো। জীবনর মইধ্যে বিনয় অর্জন গরিত ফারিবেন, ফরিবর্তন অইবো। বুজুর্গ অলে, বউত বুজুর্গ আছিল দে, 24 ঘন্টার মইধ্যে কি হতা হই মানুষর লই ইন হাগজর মইধ্যে টুগাই রাইক্তো। দিনর বেলাত কি হতা হই হাগজত টুগাই রাখি ঘুম যাইবার সমত মইধ্যে বলে হাগজ ইয়ান লইয়েরে বেডর উত বইস্তো, কিতাবত লেহেদ্দে। বেডর উত বইয়েরে সারাদিন যেগিন হতা হই টুগাইয়ে, হতা এগিন বেয়াগ্গিন যাচাই গইত্তো, যুদি ঠিক হই দে ঠিক, যুদি বেঠিক হই দে অয়, সাথে সাথে মসল্লাত বইয়েরে আল্লার দরবারর মইধ্যে সাথে সাথে তওবা গরি ফেলাইতো। সুবহানাল্লাহ। جراحة السنان لها التيام ولا يلتام ما جرح اللسان। এরফরে মানুষর হতাগিন এন তিতা বলে, উট্টর উঅরে ফানি ন আছে, উট্ট ইবা তিতেল্লাই হা যায় নে বা? ন হামাদের, তিতেল্লাই হা ন যায়। উট্ট ইবা বেশি, যেন নাকি এই গুলগুইল্লা ইবা কি হয় তো বা, হন না? অলতি অলতি, উগ্গুয়া হাতে কিয়ামতে যাইবো, আঁই উগ্গুয়া লই দি, ফকেটত সারাদিন তাহে এক হঁত দি, ফকেটত রাহি দি। আবার হতন ফর, আধা ঘন্টা ফর আবার হঅর। একসাথে হনিক্কা হাইত ন ফারে তিতেল্লাই। ইয়াত্তুন কুটি গুণ বেশি তিতে অইলদে উট্টই। মানুষর হতাগিন উট্টইর ফানিত্তুন উট্টইত্তুনও বেশি তিতে। বুঝত আইস্যে নে? ইয়ত মইধ্যে উগ্গুয়া হাদিস শরীফ বয়ান গইজ্জে আল্লার নবী, হতা ইয়ান হঅনর বাদে। হযরত আয়েশা আল্লার নবীর স্ত্রী, হযরত সফিয়া ইবাও আল্লার নবীর স্ত্রী। তইলে এহন স্ত্রী তো বেশি, হুজুরত্তে বেশি আছিল। তইলে উগ্গুয়া স্ত্রী আর উগ্গুয়ার লই সতীন ন ন, মেইফোয়া অলত্তে এক্কানা হিংসা বেশি অইবো। ইন হইলে আবার গুস্সা অই যাইবো ন হন, ইতারা উনন হন। এক্কানা হিংসা বেশি, উগ্গুয়ার বাদ আর উগ্গুয়া দেইত ন ফারে। উগ্গুয়ার বাদ আর উগ্গুয়া দেইত ন ফারে। হিংসা বেশি। এদিনে উইন্নিলম দি, মেইফোয়া উগ্গুয়ার নামে হুজুররে বিচার দিয়ে। হদে ম্যাডামরে, সরি। ম্যাডামরে বিচার দিয়ে দে রে বা। মেইফোয়া অলর হিংসা বুঝাইদ্দে অনরে আঁই। স্কুল মাদ্রাসার মইধ্যে ইন ন অয়। মেইফোয়ায় মেইফোয়ায় ক্লাস গরের। ম্যাডামে হই দে আঁই বাথরুমত যাইর, আঁই আইন ফইজ্জন্ত হনিক্কা হতা হইলে নাম লেহিয়েরে আঁরে দিবি। তো দুয়া তিন্নর নাম লেইক্কে, উগ্গুয়ারে হই দে তুই নাম লেহিস, ইবা লেইক্কে দেরি অবা, ম্যাডামে হই লেইক্কে দেরি। আইয়েরে দি ইতারা তিনজনে হতা হই। ম্যাডামে ইতারারে ফিঁড়ি দি, ফিঁড়ি দেওয়ানর বাদে ম্যাডাম তে গেইয়ে গই। তিনুয়াই বলে উইবারে ধরিয়েরে আইচ্ছা তারা দি, মেডিত ফইজ্জে দে উনো তুলি দি ফিঁড়িরত। তইলে ইতারা বুঝিদ্দে হিংসা বেশি অওয়া। ইয়ানর দ্বারা বুঝা যাদ্দে, আঁরা মাদ্রাসাত হুজুর অলরে ফোয়া অলে বিচার দিলে ফোয়া ইবারে আর উগ্গুয়া ফোয়ায় মারিত ন ফারে। এদ্দুর সাহস নাই। এদ্দুর সাহস আছে না? নাই। কিন্তু ঘটনা ইয়ান হালিয়া উইন্নি দি। বুঝত আইয়ের নে বা? এই হিংসা বেশি মেইফোয়া অলত্তে। তইলে হযরত আয়েশা, ইবা জন্নতি নারী, ইবা কি রে বা? রসুলর স্ত্রী জন্নতি নারী। আয়েশা একদিন সফিয়ার ব্যাপারে আল্লার নবীরে হদ্দে, হদ্দে হুজুর, হযরত সফিয়া এরহম এরহম। সফিয়া ইবা এক্কানা বাড়ি আছে। হদ্দে এক্কানা বাড়ি, ইয়ান বুঝাইতো চাইয়ে দে। এই এই দোষ আছে। শুধু এদ্দুর হইয়ে দে, আর কিছু ন হয়। আল্লার নবী কি হয়? আল্লার নবী হযরত আয়েশারে ফরমাদ্দে, "لقد قلت، لقد قلت كلمة", ও আয়েশা, তুঁই যে হতা হইলে, যে কলমা মুখ দিয়েরে বাইর গইল্লে, সফিয়া এন্ডিল্লে এন্ডিল্লে হইলে, হদে হতা ইয়ান, "لو مزجت بماء البحر لمزجته", আবু দাউদ শরীফর রেওয়ায়ত। হদে ওয়া, ও আয়েশা, তোঁয়ার হতা ইয়ান সমুদ্রর ফানির মইধ্যে যদি এরে মিশ্রণ গরি দি, মিশাই দি, তইলে সমুদ্রর ফানি বিয়াগ্গিন, কুটি কুটি ফানি বিয়াগ্গিন গোলা গরি ফেলাইবো। সুবহানাল্লাহ, দেইক্কোন না বা? শুধু সফিয়া ইক্কিনি এইল্লে দে, ইয়ান হইয়ে দে। তোঁয়ার হতা ইয়ান সমুদ্রর ফানির লয় যদি মিশ্রণ গরি দি, সমুদ্রর ফানি বিয়াগ্গিন গোলা অই যাইবো। বেশি হারাপ হতা, এন্ডিল্লা হতা হনোদিন জীবনত ন হইবা। আঁরা ইয়ান ন হইর, আঁরা তো বউত কিছু হই ফেলার বেনাই বেনাই। ফতুয়া দি ফেলের, হ্যাঁ? ফেসবুকত লেহি ফেলের, লেহির নে ন লেহির? কোরআন শরীফ এনে 20 কান্দিত্তুন ধরো মিক্কা উগ্গুয়া ফিষ্টা এনগরি খুলি দিলি, 15উয়া ফ্যান চালন ফরিবো, ইতা ফতুয়া দে ফেসবুকত। হউয়া ফ্যান চালন ফরিবো দে, 15উয়া। হুজুররে হইবো দে, এসি সহ দে বেডা, আঁই ফরিত ন ফারির, এন হইবো। আর একজনর কোরআন শুদ্ধ আছে না নাই, ইয়ান তুই কেনে জানস? তোরগিন শুদ্ধ আছে নি? তুই মাদ্রাসাত ফইজ্জস না? মাদ্রাসার বারান্দা দি উদ্দা ন আঁডে, এক ফিষ্টা ফন্না ফইত্তো দিলে, হ্যাঁ, ঘাম বাইর অই যাগই, 15উয়া ফ্যান চালন ফরে, ইতা লেহেদ্দে ফেসবুকত, কোরআন শুদ্ধ নাই। বুঝত আইস্যে না বা? নিজর এলাকার নামে নিজে কিছু লেহিলি, ফুরা এলাকার মানুষর বেয়ান বদনামি ন, মসজিদর বদনামি ন, মসজিদত যারা নমাজ ফরে ইতারার বদনামি ন। তই কিল্লে যাওয়া? নিজর এলাকার নাম নিজে। আঁরার দেশত বুজুর্গ, এই মুরব্বি অলে হয় দে, চোখ হানা গরিস, দেশ হানা ন গরিস। ইয়ানর মানে কি? চোখ হানা গরিবি, তারফরে দেশরে রক্ষা গরিবি। হ্যাঁ? নিজে ধ্বংস অই যাইবি, তারফরে এলাকার বদনামি ন গরিবি। বুঝত আইস্যে নে? মুরব্বি অলে না হতা, মুরব্বি অলে হয় দে, এডে বুড়ো বুড়ি আছে তো, ইতারা হতা হয় দে, বিয়াক্কিন একবারে ফেলাই দিবার ন। কিছু কিছু হতা ওয়া মিলে কোরআন হাদিসর লই। বুঝত আইস্যে নে? আল্লাহ পাক রব্বুল আলামিন বুঝিবাল্লাই তৌফিক দান গরক, আমিন। তইলে আঁর বিষয়বস্তু অইলদে জবানের হেফাজত। জবান দিয়েরে হনিকিয়ারে হষ্ট দিলে কিতাবত লেহেদ্দে, হদে হষ্ট ইয়ান ডাইরেক্ট অন্তরত যাইয়েরে লাগে। অন্তরত যাইয়েরে লাগিয়েরে জখম অই যায়গই। জহম অইলে ইয়ানর হনো চিকিৎসা নাই, ইয়ানর হনো বেন্ডিজ নাই, চিকিৎসাও নাই, বেন্ডিজ নাই, আজীবন হতা ইয়ান অন্তরত থাই যাইবো বা জহম ইয়ান। বুজুর্গ অলে ফরমাদ্দে, جراحة السنان لها التيام ولا يلتأم ما جرح اللسان। হয়দে ওয়া তলোয়ারর কোপ হাইলে মানুষর শরীরর মইধ্যে জহম অয়, জহম ইয়ান বেন্ডিজ চিকিৎসা গইল্লে, ওষুধ হাইলে কিছুদিন বাদে গম অই যায়গই। কিন্তু হনিকিয়ায় হতা দিয়েরে আর উগ্গা বন্দারে অন্তরত হষ্ট দিলে ইয়ানর হনো চিকিৎসা নাই, ইয়ানর হনো ওষুধ নাই, ইয়ানর হনো বেন্ডিজ নাই। এই জহম ইয়ান সারা জীবন অন্তরত থাকি যায়গই। অন্তরত্তুন, ব্যক্তি ইবার অন্তরত্তুন বদদোয়া বাইর অয়। এন্ডিল্লা বদদোয়া লইয়েরে বউত মানুষ অলে সমাজত চলাফিরা গরের না ন গরের উয়া ধারা নাই। আছে না? বউ ফোয়া নাই ওবা। ইতে লেহেদ্দে ফেসবুকত। মাইনষর বদদোয়া লদ্দে ওবা। আল্লাহু আকবার। ইমাম সাব বেগ্গুন বিদা গরি দে, তো নমাজ হনে ফরাইবো সুর? ইমাম সাব বেগ্গুন বিদা গরি দিলি, নমাজ হনে ফরাইবো? আরুগ্গা আইলে ইবারেও হইবো বিদা গর, আরুগ্গা আইলে ইবারেও হইবো বিদা গর। নমাজ হনে ফরাইবো? ইন তোঁয়ারা ফতিবাদ ন গরর, এতাল্লা আঁই গরিদ্দি। ফতিবাদ গইজ্জো লা, মাঝে মইধ্যে গইজ্জো। আরুগ্গা আইলে ইবারে বিদা গইত্তো ন চাইবো না বা? আমি ইবা কি ফেরেস্তা না? ভুল বেক্কুনত্তু আছে। হ্যাঁ, সমস্যা বেক্কুনত্তু আছে, সমস্যা ছাড়া মানুষ নাই। در دنیا کسی به غم نباشد، وگر باشد بنی آدم نباشد। দুনিয়ার মইধ্যে যেদুয়া মানুষ আছে, বেক্কুনত্তু সমস্যা আছে, ফেরেশানি আছে, বউ ফোয়ার অসুখ আছে, অবা নিজর অসুখ আছে, বাজার গরন ফরে, ফরিবারর মইধ্যে মা বাপ আছে, জরুরত আছে না নাই? বেক্কিন আছে, অবা তোঁয়াত্তে যেন্ডিল্লা আছে, মুলি সাব ইবাত্তে এন্ডিল্লা আছে। তইলে ইয়ানর জেরে ধরিয়েরে সমালোচনা ন গইজ্জো, কিয়ামতর মাঢত দেহা অইবো তোঁয়ার লই আঁর লই। جراحة السنان لها التيام ولا يلتأم ما جرح اللسان। তলোয়ারর জহম ফুয়াই যায়গই, হতার জহম অন্তরত লাগে, চিকিৎসা নাই, বেন্ডিজ নাই, সারা জীবন অন্তরর মইধ্যে ইয়ান ঘুরে, ইয়ান ঘুরি ঘুরি অন্তরত্তুন কি বাইর অয়? বদদোয়া বাইর অয়, তোঁয়ার জীবন ধ্বংস অই যাইবো। মানুষর বদদোয়া ন লইবা, মানুষর বদদোয়া লই দুনিয়ার মইধ্যে হষ্ট ফাইবা, আখেরাতত হষ্ট ফাইবা। দুনিয়ার মইধ্যে হষ্ট ফাইতা লাইগ্গো আঁরা দেখির, আখেরাতত তো তোঁয়ার হষ্ট আছে। আখেরাত কি আছে? হষ্ট আছে। তইলে ইন জবানর হেফাজত। কিসের হেফাজত? আঁর হতা বউত লম্বা অইবো, আরো 1 ঘন্টা গইল্লে হতা ইন শেষ অইতো ন। টাইম শেষ অই গেইয়ে। এবেলা উগ্গা মাসালা হই, ইন তকের দুরুত, হতা ইন বউত লম্বা। মাসালা অইলদে ইমামতির বিষয়। ইমামতি ইয়ান গইজ্জে দে বিশ্বনবী। সারা জীবন ইমামতি গইজ্জে। ইমামতি গরন মানি চঅরি গরন নঅ, ইসলামর খেদমত। ইয়ান আঁরা খেদমতর নিচে ইত্তে দি। বেক্কুন উজুর এইল্লা এরি। ফাঁচ অক্তত ফাঁচবার ফরন ফরে, হনো মিক্কা যাইলে টেনশনত মাথাত ঘুরে দে, নমাজ হনে ফরাইবো। ও বুঝত আইস্যে? ফরাইন্যে হনিক্কা ন তারে রাতিয়া তো ঘুম ন অয়। হ্যাঁ? তো ঘুম ন যায়, ঘুম ন ধরের, বই থাকি। হতক্ষণ ফরি গই, ফজর অইলে নমাজ ফরাইয়েরে ঘুম যাইয়ুম দেরি। এন্ডিল্লা বৈশ্যা মতো যাই গই। বুঝত আইস্যে না বা? ঘুম ন অয়, এ টেনশন ঘুরে দে, নমাজ হনে ফরাইবো। ইয়ান কি এত সোজা নাকি চাকরি ইয়ান? আর ইবা ফরাইবো ঠিক আছে, ফাঁচ অক্তত ফাঁচবার আইবো। ইবাত্তে সমস্যা আছে না নাই? মাহামাতের। ইবার ফোয়ার অসুখ থাইবো, ইবার অসুখ থাইবো, বউ ফোয়া আরা রাইত হাইন্দে, ইবা ঘুম ন যায়, 4টা বাজে শুইয়ে, ইবা 3টা বাজে শুইয়ে, ইবা 4টা বাজে উডি ন ফারে দেরি, আছে না নাই? হযরত উমর দলবল লইয়েরে গিয়াত গেইয়ে, যুদ্ধত গেইয়ে, ফজরর নমাজ ফরিবো। হযরত আলী গালেবান হনিকিয়ারে ঠিক গরি দিয়ে, হদে ওয়া, তুঁই চেতন থাইবা, আঁরা ঘুম যাইয়ুম। ফজরর নমাজ জমাতে ফইজ্জুম, ডাকি দিবে। এহন ইবা সঅ ঘুম গেইয়ে গই বা। নবীও ঘুম, আঁরার নবীও ঘুম, সাহাবি অকলও ঘুম। সূর্য উডি গেইয়ে, ফরি ন ফারে নমাজ। উমর ফারুক গরম সাহাবি, অমুকরে দায়িত্ব দিয়া গেইয়ে, ইবা কি অইজ্জে দে, গরম অই গেইয়ে। কি অই গেইয়ে রে বা? গরম অই গেইয়ে। গরম অনর বাদে হদে উমর গরম ন অইয়ো। ঘুম অইলদে মঅতর ভাই, النوم أخو الموت। ঘুম অইলদে কিয়র ভাই? মঅতর ভাই। ইবার দোষ নাই, ইবাত্তো ঘুম আই গেইয়ে দে। ইবার কি নাই? দোষ নাই, গালি গলাজ ন গইজ্জো। হোয়ালত এইল্লা আছিল দে সূর্য উডি যঅনি, এতল্লা আঁরা নমাজ এহন ফইজ্জুম দে। সুবহানাল্লাহ। এই শিক্ষা ইয়ান রসুলত্তু লঅন, চিল্লা চিল্লি ন গইজ্জো বা। শিক্ষা ইয়ান রসুলে দিয়ে দে আঁরারে। হ্যাঁ? আল্লাহ পাক রব্বুল আলামিন আঁরারে আমল গরিবার লাই তৌফিক দান গরক। মসজিদর মইধ্যে উজুর ন আইয়ে, অথবা হুজুর উগ্গা মানুষ ফাটাইয়্যে, ইবা ফরে গেইয়্যে, ন আইয়্যে, সমস্যা অইয়্যে, ন আইয়্যে, সমস্যা আছে না নাই বেক্কুনত্তে? এহন মসজিদত নমাজ হনে ফরাইবো, উগ্গা আলেমও নাই। মাসালা শিকিল, ফেসবুকত লেহিল অইতো। বেক্কুনে হদ্দে তুঁই ফরাই দঅ। তোঁয়ার দাড়িও ঠিক আছে, পাঞ্জাবি সুন্নতি লেবাস ঠিক আছে, তুঁই ফরাই দঅ। তইলে এহন ফরেদ্দে এগুনও কিছু জানে, কিছু ন জানে, শরীয়তর বিধান সম্পর্কে, নামাজর মাসালা সম্পর্কে। যিবা ফরার, ইবায়ও কিছু জানে, কিছু ন জানে। ফুল জানইন্যা হনিকিয়াই নাই। ফুল জানইন্যা হনিকিয়াই নাই। তইলে ইবাত্তু জুব্বা আছে দে, দাড়ি আছে দে, ইবারে ফরাই দেরি। ইবা যে চলাইবো চলক গো ন, ইবা রিক্সা চলক, ট্যাক্সি চলক, যে চলাইবো চলক না। ফরাইতে দিয়ি, জান বাইচ্চে নে ন বাঁচে। তো নমাজ নাজায়েজ কিল্লাই অইতো চাই বুঝাও হঅ তো, হদ্দে আঁই ফিছদি আছি দে, তো তোঁয়ারে তো হইয়্যে ফোঁত ধইজ্যে ন ফরো গা। তুই তো গনাতও নাই ওয়া। তুই তো আলেমর গনাতও নাই। তোঁয়ারে তো হইয়্যে তুই ন ফরো গা। ন অইতো কিল্লা নমাজ? মুফতি সাব ডাহ্। ফিছদি নমাজ ফইজ্যে দে উনও আওয়াম, ফরাইয়্যে দে ইবাও আওয়াম, হনঅ আলেম ন আছিল, নমাজ ন অইতো কিল্লা? যদি দুয়া উগ্গা আলেম থাইক্তো ফিছদি, অইবায় নমাজ ফরাইয়্যে, তইলে অবশ্যই নমাজ ইতারার ন অইতো, সমস্যা আছিল, কিছু হতা ইয়ত আছে। এহন যেত্তে বেক্কুন আওয়াম, ফরাইয়্যে দে ইবাও আওয়াম, কিছু জানে, কিছু ন জানে, ফরেদ্দে উনও আওয়াম, কিছু জানে, কিছু ন জানে। তইলে এই দিক দি সমান, নমাজ ন অইতো কিল্লা? বুঝিত ফাইজ্যো নে? ইয়ান টল গরিবার হনঅ কিছু নাই। বউতকিয়াই দুই তরিকায় টল গরের। এক তরিকা অইলদে, ইবা ট্যাক্সিওয়ালা, নিম্ন শ্রেণীর মানুষ অবা, ইবা কেনে নমাজ ফরিবো মাদ্রাসা জামে মসজিদত? টল গরেদ্দে এন হিংসা গরি। আর কিয়া টল গরেদ্দে বদনামি গরিবাল্লাই। মাসালা ন জানে ইয়েন। বুঝিত ফাইজ্যো নে? নয়তো ইয়ত নমাজ ফরাইয়্যে দে একজনে, ইয়েন হবর মাদারিপুল, আরাগাই কেন, সদিরহাট কেন। বুঝিত ফাইজ্যো নে বা? ইয়েন অত, এত বেশি বড় অফরাধ গরি ফেলাইয়্যে দে নয় তারা নমাজ ফরাইয়্যে। তুই ধর্ম সম্পর্কে ম, ধর্ম সম্পর্কে কি তুই ম, একদম ম, ম মাইনে কিছু ন জানো। এতাল্লাই তুই ফশ্ন ইন গইত্তে লাগি। হতা এক্কানা হড় অই যার গই, মাফ গরি দিবেন অবা। হতা এক্কানা কি অই যার? হড় অই যার গই, মাফ গরি দিবেন। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে আমল গরিবাল্লাই তৌফিক দান গরক, আমিন। وآخر دعوانا أن الحمد لله.